สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่เคารพฮักแพงสู่ผู้สู่คนค่ะ มาพ้อกันอีกแล้ว คลิปนี้แลงๆ แล้วค่ะพี่น้องคะ อยู่ในช่วงแลงๆ กินข้าวแลงหรือยังคะ มาพ้อกันทางช่องยูทูบ ดีเจสาวน้ำยืน อีสานออนซอน มาพ้อกันทางเฟซบุ๊กแฟนเพจ เพจดีเจสาวน้ำยืน อีสานออนซอนค่ะ ฝนตกค่ะพี่น้องคะ ทางอุบล ฝนตกใส่แลงมื้อนี้นะคะ ทางอื่นทางไกลพี่น้องอยู่ไสแน่ เป็นจั่งใดแน่น้อค่ะ ทาง กทม. ทางเคหะ กม. 4 รามอินทรา มื้อนี้ บรรยากาศทางนั้นเป็นจั่งใด ส่งข่าวกันนะคะพี่น้อง พอดีสาวน้ำยืนกำลังจะเอาเรื่องราวเกี่ยวกับคิวงานมินิคอนเสิร์ต สาวน้อยเข้าผับ ลำเพลินเข้าผับ มินิคอนเสิร์ต มาเว้าสู่ฟัง พี่น้องกำลังเปิดค้นหาคิวงานว่า เอ๊ะ ตั้งแต่มื้อนี้เป็นต้นไปนี่ ฮอดประมาณจักสิ้นเดือนนี่ งานมินิคอนเสิร์ตของสาวน้อยเพชรบ้านแพง มีอยู่ไสจั่งใดแน่ กำลังสิเอามาเว้าสู่พี่น้องฟัง ก็เปิดเข้ามาเห็นเนี่ยพี่น้องคะ เปิดเข้ามาเห็นอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋ง รัตนาพร เพชรบ้านแพง โพสต์ขึ้นมา ตอนที่สาวน้ำยืนอัดคลิปนี้ เมื่อ 22 นาทีที่ผ่านมานะคะ เพิ่นโพสต์ขึ้นมาว่า จะสู้จนกว่าจะล้ม จะไม่ก้มจนกว่าจะแพ้ สั้นๆ พี่น้องคะ แต่ความหมายนี่บอกได้เลยว่า ทุกคนที่อ่านแล้ว แล้วก็เห็นภาพนี่ เห็นภาพเอฟซีมาจับมืออีหล่าอุ๋งอิ๋งแบบนี้ ต้องเข้าไปคอมเมนต์ ต้องเข้าไปเติมแฮงใจพี่น้อง กับคอมเมนต์ กับโพสต์นี่นะคะ จะสู้จนกว่าจะล้ม จะไม่ก้มจนกว่าจะแพ้ ว่าซั่น ขออนุญาตพี่น้องนะคะ ผู้ที่เข้ามาเติมแฮงใจตอนนี้ กดถูกใจ กดหัวใจเนี่ย 2,500 คนแล้วนะคะ ถูกแชร์ไปกว่า 20 เทื่อแล้วพี่น้องคะ สาวน้ำยืนขออนุญาตเด้อค่ะเด้อ ผู้ที่เพิ่นเข้ามาคอมเมนต์ในนี่ บางคอมเมนต์สาวน้ำยืนขออนุญาตยกตัวอย่างมา อาจจะเอ่ยนามท่าน หรือบ่ได้เอ่ยนามท่านจั่งใด ก็ขออนุญาตพี่น้องละกันเนาะ คือจั่งคุณประภาดีเนี่ย เพิ่นว่าคิดดีที่สุด คิดเป็น คิดดีที่สุดสำหรับเด็กน้อยวัย 17 ปี รักหนูที่สุด ตามเชียร์ ตามดูตั้งแต่วันที่หนูมาออดิชั่น ใส่หัวใจมาสามดวง รักนะ อุ๋งอิ๋ง เพชรบ้านแพงนะคะ แล้วก็กำลังใจค่ะ จากพี่น้องส่วนหลายเอฟซี จะมีแบบว่ากำลังใจ สู้ๆ นะคนเก่ง สู้ๆ ค่ะ หล่าน้อย เป็นกำลังใจให้ลูกสาวอุ๋งอิ๋งแห่งชาติ เพิ่นว่า คุณบารมีนี่นะคะ หลายๆ ท่าน คุณกัญญาวี จั่งซี้เนาะ ยกตัวอย่างนะคะ สู้ๆ นะลูก หนูเก่งที่สุดแล้ว อยู่ข้างพ่อโจไปตลอด หนูจะเก่งขึ้นอีกเยอะๆ เยอะเลย ว่าซั่นนะคะ แล้วก็มีคุณ คือจั่งคุณพรทิพย์จั่งซี้เนาะ เก่งมากลูก ว่าซั่น คุณนุชนาถ รักลูกสาว สู้ๆ นะ เป็นกำลังใจและติดตามตลอด เพิ่นว่า สาวน้ำยืนยกมานี่เป็นบางส่วนเด้อพี่น้องเด้อ ที่มาเติมกำลังใจให้อีหล่าอุ๋งอิ๋งหม่องนี้นะคะ จะเป็นไผอยู่ไสก็แล้วแต่เนาะ นี่คือกำลังใจที่เฮามอบให้ลูกสาวไปนำกันนะคะ คุณสายชิวบอกว่า รับรองไม่มีล้มแน่นอน น้องอุ๋งอิ๋ง เอฟซี คอยเป็นเสาประคองให้น้องอยู่ อีหล่าเก่งปานนี้ ใส่หัวใจมาสามดวงเลยพี่น้อง นี่คือกำลังใจเนาะ ส่วนหลายยกกำลังใจยกมือ ส่งสติกเกอร์หัวใจมาซอยกัน สู้ๆ นะ อีหล่า กำลังใจให้เด้อ ว่าซั่น แล้วก็คุณชัยเจตเนี่ยนะคะ นับถือในความเข้มแข็ง ความอดทน ที่ผสมความร่าเริง นี่แหละ คนที่จะเติบโตเป็นยอดคนที่สง่างามอย่างแท้จริงจ้ะลูก อีหล่าอุ๋งอิ๋ง เพิ่นว่านะคะ สาวน้ำยืนเห็นคอมเมนต์แล้ว อดบ่ได้พี่น้องค่ะ ที่จะขออนุญาตหยิบยืมเพิ่นมาเว้าสู่พี่น้องฟัง แล้วก็ทุกท่านส่วนหลายเข้าไปเติมกำลังใจแล้ว พี่น้องก็เป็นคนหนึ่งแม่นบ่คะ ที่มาเห็นคลิปสาวน้ำยืน ไปเติมกำลังใจให้อีหล่าอุ๋งอิ๋งแล้วแม่นบ่คะ หรือว่าผู้ใดบ่ทันได้ไปเติมกำลังใจให้อีหล่า เข้าไปที่เฟซบุ๊กของอีหล่านะคะ เข้าไปที่เฟซบุ๊กอุ๋งอิ๋ง รัตนาพร เพชรบ้านแพงนะคะ พี่น้องคะ พอเป็นกำลังใจให้นะอีหล่าสู้ๆ เพิ่นว่าเนาะ เอาที่สบายใจเนี่ย เพิ่นว่า ถึงจะล้มก็ต้องลุก ถึงจะแพ้ก็ต้องแก้ไข จนกว่าจะชนะ สู้ๆ อีหล่าน้อย ว่าซั่น หลายๆ คนค่ะ ข้อคิดหลายๆ อย่าง กำลังใจที่ดีจากพ่อๆ แม่ๆ ส่งรูปมาก็มี นี่ๆๆ ดีแล้วอีหล่า เรื่องอื่นบ่ต้องคิดหยังหลาย โฟกัสสิ่งที่อีหล่ากำลังเฮ็ดอยู่ ตอนนี้ดีที่สุด สู้ๆ เด้อ แบะน้อย เพิ่นว่า ส่งรูปตาฮักตาฮักมาพี่น้องคะ กำลังใจ เห็นแบบนี้ก็มีความสุขเนาะพี่น้องเนาะ เห็นแบบนี้มีความสุข เห็นแบบนี้ อยากเอามาเว้า อยากส่งผ่าน อยากเป็นกำลังใจให้อีหล่าอุ๋งอิ๋ง คุณ เดี๋ยวนะ ใส่ละ เดี๋ยวนะ นี่ๆๆ คุณมงคล ถึงล้มก็ต้องลุกขึ้นมาสู้ ถึงแพ้ก็ต้องกลับไปฝึกฝน เพื่อกลับมาสู้ครั้งต่อไป วงเล็บ คนตายเท่านั้นที่จะหยุดสู้ เพิ่นว่า นี่ แบบนี้เลยเนาะ กำลังใจ หอมหัวใจมาสนั่นเลยค่ะ ผู้ใดก็ได้พี่น้องค่ะ นี่นะ เติมกำลังใจซอยอีหล่าอุ๋งอิ๋งนะคะ เห็นโพสต์สั้นๆ แต่เอฟซีมาส่งกำลังใจแบบหลาย ส่งรูปนะคะ ที่ยืนเคียงข้างเนาะ เป็นกำลังใจซอยอีหล่า ขออนุญาตเด้อพี่น้องเด้อ คลิปนี้เว้าเรื่องนี้แล้วกัน แล้วพี่น้องผู้ใดอยากเติมแฮงใจต่อ ใต้คลิปนี้ก็ได้คือกันนะคะ พี่น้อง มาเติมแฮงใจซอยกัน ซอยอีหล่าอุ๋งอิ๋ง เห็นพี่น้องหอบหัวใจมา เห็นพี่น้องเอารูปที่ไปถ่ายกับอีหล่าอุ๋งอิ๋ง ยามที่ได้พ้อกันด้านหน้าเวที มาส่งเป็นแฮงใจหม่องนี้ สาวน้ำยืนเชื่อว่า นี่ล่ะ อีหล่าก็ยิ้มได้แล้วเนาะ มื้อนี้ก็เต็มที่แล้ว และเต็มที่ทุกๆ งาน คือว่ามื้อนี้เดินทางไกลเด้พี่น้อง จากศรีสะเกษไปฮอดรามอินทรานี่ สิบ่ 500 600 กิโลพุ้นบ่พี่น้อง ประมาณพุ้นล่ะเนาะ พ่อเอกว่าจักร้อยกิโลก็ค่ะ 500 บ่หรือเท่าใดนี่ล่ะ กะอาจสิเมื่อยกับการเดินทาง แต่ต้องสู้เนาะ ต้องสู้ จังว่าโพสต์นี่ละพี่น้องค่ะ สาวน้ำยืนว่า ลูกสาวคือสิเมื่อยกับการเดินทางอยู่ค่ะพี่น้อง สาวน้ำยืนยัง เวลาตามไปถ่ายคลิปนะพี่น้อง ถ้าไปกับมือกล้องนะ สาวน้ำยืนบอกได้เลยว่าขนาดแบบเฮาต้องพักในที่พัก ต้องพักนะคะ คือได้หลับได้นอนอยู่เด้ แต่ว่าการเดินทางกลับมาจั่งซี้ พอมาฮอดแล้วสังเกตว่าหลังจากมื้อสาวน้ำยืนมาฮอดน่ะ จะบ่ค่อยมีคลิปลงเลยพี่น้อง เพราะว่าสาวน้ำยืนนอนค่ะ นอนคือมันเมื่อย มันเพลียจากการเดินทาง เพราะฉะนั้นสุดยอดจริงๆ นะคะ อีหล่าอุ๋งอิ๋ง อุ๋งอิ๋ง เพชรบ้านแพง ลูกพ่อโจนะคะ ลูกพ่อโจ สู้ๆ เด้อหล่าเด้อ สู้ๆ แม่เป็นอีกหนึ่งกำลังใจและเอฟซีที่อยู่ช่องดีเจสาวน้ำยืน อีสานออนซอน เป็นอีกหนึ่งกำลังใจซอยอีหล่าอุ๋งอิ๋งนะคะ คลิปนี้เฮามาส่งแฮงใจซอยอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋ง รัตนาพร เพชรบ้านแพง สู้เด้ออีหล่าเอ้ย เคียงข้างพ่อโจ เคียงข้างทีมงานสาวน้อยเพชรบ้านแพงค่ะ ขอบคุณพี่น้องที่ติดตามนะคะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ